بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين أما بعد السلام عليكم ورحمة الله تعالى وبركاته الحمدللہ ที่ทางนี้จะดอทางไหนได้ยังปัญญาในกุรอานหรือก็ยังหาตัฟซีรกุรอานแต่ทางนี้เราสมเลิกยกในสุราอันนัสสุราอันนัสหรือไม่ในท่ายังหาท่าอิดะยาอันนัสรุลลอฮิวัลฟัตสุรานี้คือเราสมประดามในมูลละไฮดะอัลลอฮุซุบฮานะตะอาลาบานบัญชอยันนี้มอกហើយតើវាមានមូលហេតុអ្វីខ្លះពីដើមមកនោះណាសរោះនេះមានន័យអនុស្រុមានន័យថាជំនួយឬក៏ការជួយយ៉ាអ៊ីザយ៉ាអនុស្រុលឡោហ៊ីវ៉ាល់ហ្វាសចឹងតើតើនៅសូរ៉ាអានស់នេះគឺមានន័យថាជំនួយឬក៏ការជួយសូរ៉ានេះគឺពាក់ព័ន្ធនឹងការដែលនប៊ីយើងមូហាម៉ាឌុនសុលឡាឡោះអាឡៃហ៊ីសាឡាមទៅរំដោះទីក្រុងមក្កាសូរ៉ានេះណាចឹងមិនយើងដឹងទាំងអស់គ្នាហើយថានប៊ីយើងមូហាម៉ាឌសុលឡាឡោះនៅពេលដែលលោកហ៊ីជ្រោះពីមក្កាមកម៉ាឌីណានេះគឺលោកមកដល់ម៉ាឌីណានេះគឺនៅបានរយៈពេល10ឆ្នាំលោកវ៉ាហ្វាត់អញ្ចឹងពេលដែលលោកវិលមកដល់ហ៊ីជ្រោះមកដល់ម៉ាឌីណានេះគឺលោកអត់មានឱកាសវិលទៅវិញទេទៅដល់មក្កាទេពីព្រោះពពួកមូស្រីគីនអារ៉ាប់នេះគឺគាត់នៅមិនអនុញ្ញាតឲ្យនប៊ីយើងទៅទេអញ្ចឹងលោកដល់ឆ្នាំទី8នៃឆ្នាំហ៊ីជ្រោះមានន័យថានប៊ីបានមកដល់ម៉ាឌីណារយៈពេល8ឆ្នាំចូលឆ្នាំទី8គឺអល់ឡោះអ៊ីសិនឲ្យនប៊ីយើងមូហាម៉ាត់សុសឡាមនេះទៅរំដោះទឹកដីមក្កាទៅរំដោះទឹកដីមក្កាគេនប៊ីយើងមូហាម៉ាត់សុសឡាមទៅរំដោះទឹកដីមក្កានេះគឺនៅឆ្នាំទី8នៃឆ្នាំហ៊ីជ្រោះមានន័យថានប៊ីបានមកដល់ម៉ាឌីណា8ឆ្នាំលោកត្រូវបានអល់ឡោះរីដោឲ្យអ៊ីសិនឲ្យទៅរំដោះទីក្រុងម៉ាឌីណាហើយទីក្រុងមក្កាអញ្ចឹងឧលម៉ាខ្លះគាត់បានលើកឡើងថាការរំដោះនោះគឺនៅក្នុងខែរ៉ម៉ាដនខែរ៉ម៉ាដននៅក្នុងខែរ៉ម៉ាដានអូឡាម៉ាខ្លះគាត់បានលើកឡើងអញ្ចឹងណាថាការដែលទៅរំដោះនេះនៅក្នុងខែរ៉ម៉ាដានចា៎ហើយនៅពេលនោះដែលអល់ឡោះតាមរយៈជំនួយរបស់អល់ឡោះជាម្ចាស់ហើយនឹងតបរបស់នប៊ីយើងដែលប្រមូលគ្នាទៅរំដោះទៅក្រុងមក្កានោះគឺមានគ្នាច្រើនដែរហើយចូលរំដោះនេះគឺនៅវកទូសុពុះនេះឯងដល់ពេលដែលចូលទៅរំដោះទីក្រុងមក្កានេះគឺបានជោគជ័យដោយមិនមានការបង្ហូរឈាមគ្នាទេមានន័យថាពពួកមូស្រីគីនអារ៉ាប់មិនមានការតតាំងអីទេដោយសារនប៊ីសសឡាមគឺលោកចូលទៅគឺរៀបចំពីល្ងាចឲ្យហើយដល់សុវុះឡើងចូលដល់ទីក្រុងមក្កាតែម្ដងអញ្ចឹងអត់មានអ្នកណាមួយអាចតដៃឬអីបានទេអានឹងលក្ខណៈតុបសៀតរបស់កូរ៉ានយ៉ាងនេះសរោះនេះពេលដែលចូលទៅដល់នោះគឺម្នាក់អ្នកណាក៏ស្គាល់ថាមូហាម៉ាត់ជារ៉ាសូលដែរអញ្ចឹងពពួកមូស្រីគីនអារ៉ាប់នេះគឺត្រូវគេហៅថាខ្លបខ្លាចរងចាំប័ណ្ណបញ្ជារបស់រ៉ាសូលថាតើត្រូវធ្វើយ៉ាងម៉េចទៅលើពួកគេពេលនោះម្នាក់គឺអស់សង្ឃឹមអ្នកខ្លះណាស់ណាដោយសារយកនប៊ីធ្វើជាសត្រូវដល់ពេលចាញ់ដៃនៅក្រុមនៅនប៊ីយើងនឹងអ្នកមានជំនឿជាមួយនប៊ីអញ្ចឹងនៅរងចាំថាស្ដាប់ប័ណ្ណបញ្ជាមើលថាតើនប៊ីលោកបញ្ជាឲ្យធ្វើម៉េចដល់ពេលនប៊ីយើងមូហាម៉ាត់សុសឡាមពេលដែលចូលទៅដល់នោះហើយគឺលោកដើរទៅវត្តជុំវិញកបះហើយនោះពពួកមូស្រីគីនអារ៉ាប់នេះគឺនឹងអង្គុយជុំវិញកបះថ្ងៃរងចាំទទួលអ្នកដែលត្រូវគេហៅថាចាត់ទុកជាឆ្លើយសឹកអញ្ចឹងណាដល់ពេលនោះនប៊ីយើងមូហាម៉ាត់សុសឡាមគាត់បាននិយាយថាយ៉ាម៉ាសារ៉ៃគូរ៉ុសមានន័យថាអោពពួកគូរ៉ុសទាំងឡាយម៉ាតារោណាអានីហ្វាអ៊ីលុនប៊ីគុំមានន័យថាតើពួកអ្នកឯងយល់យ៉ាងម៉េចនៅថាតើមានន័យថាអារម្មណ៍របស់ពួកអ្នកនោះណាគិតយ៉ាងម៉េចថាតើខ្ញុំនឹងត្រូវធ្វើអីចំពោះអ្នកឯងរបស់គ្នាសួរអញ្ចឹងសួរទៅលើនៅពេលដែលគាត់អង្គុយរងចាំនប៊ីណាអញ្ចឹងម្នាក់ៗនិយាយមកថាខៃរ៉មានន័យថា
สังคมท่าไว้ไว้ล้อในยุทธการระบียังไงนะอาคุนกะริมไว้บรรดาอาคินกะริมให้กว่าท่าเนี่ยไอ้คือจีเนี่ยได้จะจะปูปูมวยจัดล้อหรือก็จะขมวยจะบองจะขมวยจัดล้อยุทธการระบีได้ใช่ไหมก็แล้วนบีกบาลมีประสาทการปปุมุสลิกินอาหรับกุรอสในเปนุนักลาชื่อนักลาอัตวันชื่อนบีในเปนุในยีธาฟาอินนีอากูลละกุมมาก็ลายูซุฟลีลีควาติฮิมีในธาขยมหนึ่งในยีตะการเนี่ยต้องออกนี้โดยเอาไว้ในนบียูซุฟอะลัยสลามในยีตะการปูมวยรบกอดยังดังให้ท่านนบียูซุฟอะลัยสลามตระบาลปูมวยรบกอดบ่เช่นนี้โยต์บ่โจ้ในคนอันโดมกึศธาเนตตีกันมาเรื่องมาโยต์ดังใบอาเจงพอดมีมุกมีหมดกว่าแต่ปุกวันนั้นไงสิฟัดเช่นนี้จังปัจจัยในบิยุสมันตรบานอัลลอฮ์เอากวาดสลับไปไหนกวาดใบเตจีมีนสำนังคลายเตจีมุนไตรกรุบกรองเฮรันวัฒน์นบุตรอิจิปต์ตึงมูลอันดับหน้าเรื่องบอกว่าอันนั้นสุราโยโซตึงมูลจำไงนะต้องเสียสุราโยโซต้องนั่งดังไงอันจังเพื่อได้ปูมวยบอกก่อนเนี่ยต่อจูบก่อนเราเพื่อได้ไปอัดเสบียงอาหารดำไปส่งเสบียงอาหารปีไปติอิจิปได้เมียนมุนไตรเหมือนเนี้ยได้ยุติโทษขึ้นในบิยูซอกเพื่อได้โจลต่อต่อไปติเสบียงอาหารนั้นปูมวยบนในบิยูซอกอัดก่อนในบิยูซอกที่อันนี้แต่ในบิยูซอกลงก่อนมูลหายไปดาวซานเนี่ยได้บอกบังกิจเจนี่ที่นี่ปีกี้นี่คือเอาแต่เนี่ยนั่งเจนพอดปีหมกหมอดปูก่อนเต้ก่อนเลยก็ได้โดยเฉพาะอารมณ์นั่งเป็นมันดัดนามปูมวยบอกล้วนที่มันจะไปอยู่โซ่จมวยในปูมวยบอกก่อนนั่นคือปูมวยปกจมวยมาได้แต่ตีตอนเราเป็นไปอยู่โซ่ในเนี่ยได้ชื่อจำเนอะไว้ได้ปูมวยเธอมาเลยก่อนนั่นคือก่อนนกคู่บุกบ้านบอกก่อนก่อนจำติดตะเพียบนั่นต้องอ๋อโซ่ไปแต่มุกปูมวยบอกก่อนก็เกาะเพลงได้โซ่ไปแต่ดับน้ำมาไปน้ำก็ได้วิจิเรื่องปิดอย่างตอนเราเปิดกราวดำนาเรือนั้นกราวปิดดังท่านุจิปูมวยดอกบอกล้วนคือนบียูซอฟไม่ได้ท่าสมโตพองไอพองนะเจ้านบียูซอฟทำไมละเตสรีบาเลยกุมมันเหลียวทั้งไงนี่คือทั้งไงได้กอดอัดโยตุไปนานาทีเจ้าสมใดนี่นบียังมหามาสสลามท่าในยีตะการพวกกูร้อยใช่ไหมก็ท่ากอดนั่งในยีโดยเอาไว้ในยูซอฟในยีตะการพวกมวยบอกกอดได้ก็ท่ากอดโยตุไปนานาทีแต่ยังเราเฟลได้ผู้พวกกูรสจังได้เนี่ยปีเยอะเนี่ยปีนู้คือโรงจำแต่บอดบัญชีเอาสำรับเอาเธอไอ้นั่นพอแต่เนี่ยปีเยอะถ้าเอาเตะยมส้มในเยอะโดยเอาไว้ได้เนี่ยปีอยู่ส้มในเยอะตะการปูมวยบอกก่อนได้คือก่อนโยตุได้ไงเนี่ยเมียนนาประตูนานาเองให้เนี่ยปีเยอะบ้านบรรโตตะการผู้พวกมุสลิมกูรสเนี่ยปีนู้ท่าอิซฮะบุฟะอันตุมตุลละก่อมีในท่าโจปวนเนี่ยติดตามแต่เรียนครูจ่อพรุ่งนี้ต้องออกคณีจีเนตได้เตอร์กิดดอกเลงเอาเมียนนาจับนาเต้นไปนี่จุดนี้ยืนคืนท่านนบียังมุฮัมมัดสุสลามโลกเมียนก็ได้รับมัดเมียนเต้นเวกูนะเนตได้เสียสตรีดอกบอลโลกเวกูได้โลกขังสมมาเฟอร์มาเธอไอ้เป็นยังไงนะมันแต่อติถูกไหมก็เมียนเกตเมตาคือก็ท่าอติอัดเดียวตัวนานาต้องออกเจ้าจุดนี้ลันสวัสดิ์สมรมเลิกสำหรับคนไอ้ก็โดยเจ้าพมุอิสลามท่าเพราะสันบาเวมีนกับพ่อก็ช่วงจมูกคนนี้หายเธอไม่เต้ไปตายแต่มีนนะอันนายังอ่านนุครุบานยังอ่านนุครุคนนี้ตาครูนบียังอัดโยตุเต้ส่งใบท่านเนี่ยต้องอ่านโยกัดวิสสตร์ก็ได้ก็ขอดอ่านนุครุได้ก็บรรทายสำหรับอิสลามยังมือจมดวนอัดเต้ชวนกาเข้าช่วงให้ส่งตัวหายก็เต้ใบเต้จีโยทวิสสตร์ตามตัวบาปตามขี้ยิมขี้บาปสับแบบอย่างตัวอันนั้นก็เวทเขาได้ก็ปัจจัยยังกู้แต่รวมลึกสำรับแม่ได้เธอเข้าจับผู้มนุษย์ได้ตีนู่ก็มเต้าโยเมเรียนนั่งมาดองให้มาดองที่เธอมาเพื่อไอ้วิอัดจะนั่งเตะพวกนักละยังอ่านครูไอ้ก้อนยังยกไอ้ก้อนก็ทั้งอันนี้คลายอันแต่ไงคราวเธอมาเป็นเด็กนี่เป็นเราวิธีซาเราวิจารณ์จังจะยังกู้แต่เมื่อกลุ่มรู้ละอ้อเราบอกยังกินอะไรยังมหามาตุนสัสลามอัดโยตุไปที่ให้เนี่ยต้องเอาหนุ่มเคยนบีสำรับเคยนบีตามทุกบาปต่ออย่างให้บ้านเจนบีเยื่อตระบาลอัลลอฮ์ดักเงียทาจีเนี่ยได้รักมาตลอดอาลามินเจเนี่ยได้เมียนก็ได้เมตตาบ่มพอดในเรื่องดุนยาเนี่ยอัดมือบวชอัลลอฮ์นบีจ้ะนบีอัลโยนานาทวีจิสเตอร์ที่เอาแต่ดังของอัลโยตีจริงจริงนี่คือเจดำนาเรื่องดาวอัลลอฮ์เจมิจ้ะบ้านดมเลิกพรามนี้เปียเปะป้อนนุสระอันนอสเนี่ย
อะไรยังเปิดตัวมืออัตนาอินครับสุรานนัสบิสมิลลาฮิรเราะห์มานิรเราะฮีมอิซาญาอันนัสรุลลอฮิวัลฟัตอะไรเนี่ยเนฟิลไดจุมนุยระบบอัลลอฮ์ที่มัจจาบานหมดดอลหายการุมดอติกรงมักกะกอมันจุกจีจังมีในทากาจุกจีดมดอติกรงมักกะนี้ที่มุ้ยคือตาวฟิกคือกาอัลลอฮ์ที่มัจจาก็ดอลเอากาอ่อยดำไปอ่อยนบีตาวรุมดอติกรงมักกะประเซนบาอัลลอฮ์ที่มัจจามันก็ดอลเอาอีกคนมาอัลลอฮ์มันช่วยมันอาจะไปมุ้ยกาล้างบ้านที่ในเลตุนยะคืออันไอบ้านจังนี่คือจีอายะห์ที่1ដែលអល់ឡោះបានរំលឹកថានៅពេលដែលជំនួយរបស់អល់ឡោះនឹងជួយជំនះបានមកដល់គឺការរំដោះទីក្រុងមក្កានេះឯងឃើញទេអាយะห์ទី2អល់ឡោះថាវ៉ារ៉ៃតាណាសយ៉ដខូលូណាហ្វីឌីនីឡាហ៊ីអហ្វវ៉ាយាមានន័យថាពេលនោះអ្នកគឺអ្នកគេណាប៊ីមូហាម៉ាត់អ្នកកាលនេះគឺសំដៅលើពីយើងមូហាម៉ាត់សាសឡាមពេលនោះអ្នកនឹងឃើញមនុស្សម្នាចូលសាសនារបស់អល់ឡោះជាក្រុមជាក្រុមចឹងមានន័យថាក្រោយពីរំដោះទីក្រុងមកកាសហើយនេះអ្នកណាក៏ទទួលស្គាល់ថារ៉ាសូលរបស់អល់ឡោះគឺពិតប្រាកដអំណាចរបស់រ៉ាសូលគឺពេញលេងស្ថិតនៅក្រោមការគ្រប់គ្រងរបស់រ៉ាសូលអល់ឡោះជាអ្នកកំពីអញ្ចឹងធ្វើឲ្យមនុស្សនឹងចូលកាន់សាសនាអ៊ីស្លាមជាក្រុមជាក្រុមកាលពីមុនយូណាវីធ្វើជាសត្រូវក្រោយមកអ្នកអស់នោះបានទទួលស្គាល់ការពិតហើយបានចូលកាន់សាសនាអ៊ីស្លាមតាមសាសនារបស់ណាវីយើងគឺសាសនាអ៊ីស្លាមនេះឯងអញ្ចឹងយើងឃើញថាកាលណាមានសន្តិភាពមីនោះហើយជាឱកាសសម្រាប់មនុស្សធ្វើអ៊ីបាដាត់ឥឡូវយើងមើលជាក់ស្ដែងពេលដែលគាត់ឃើញថាវាស្លាមាត់វាអត់មាននប៊ីអត់យកធ្វើជាសត្រូវទេនប៊ីមិនចាប់កំហុសអ្នកនេះអ្នកនោះទេទោះបីជាអតីតកាលធ្វើបាបគាត់យ៉ាងម៉េចក៏ដោយចឹងអញ្ចឹងមនុស្សទទួលយកសាសនាអ៊ីស្លាមតាមរយៈហ្នឹងក៏មានដែរចឹងកន្លែងនេះក៏ជាមេរៀនអប់រំសម្រាប់យើងទាំងអស់គ្នាផងដែរថាដើម្បីឲ្យអ្នកដែលមិនទាន់ចូលកាន់សាសនាអ៊ីស្លាមទទួលយកសាសនាអ៊ីស្លាមមកណាវាទាល់តែយើងប្រតិបត្តិសាសនាអ៊ីស្លាមមួយតាមអ្វីដែលឥស្លាមបង្កប់ប្រាភាពទន់ភ្លន់ណាដែលយើងអាចធ្វើបានយើងធ្វើទៅហើយកុំឲ្យគេមើលមកហ្នឹងអ៊ីស្លាមបើចូលអ៊ីស្លាមយ៉ាងម៉េចបើឆ្លោះគ្នាអត់ជប់សោះអាហ្នឹងគេមិនចូលបានទេឃើញទេប៉ុន្តែបើសិនជាមានការយោគយល់មានការគេហៅថាប្រតិបត្តិតាមច្បាប់អ៊ីស្លាមដល់ពិតប្រាកដគឺរូបភាពនៃការទទួលយករបស់មនុស្សគឺទទួលយកបានតែម្ដងប៉ុន្តែបើសិនជាយើងមិនធ្វើតាមអ្វីដែលឥស្លាមបង្កប់ប្រើទេផ្ទះអ្នកណាទៅនៅនឹងអង្គុយជួបគ្នាមិនចេះជួយគ្នាទេមិនចេះអនុគ្រោះគ្នាទេអានេះគឺធ្ងន់ធ្ងរហើយយ៉ាគឺធ្ងន់ធ្ងរហើយចឹងនេះគឺជាអាយ៉ាទី2ដែលអល់ឡោះជាម្ចាស់បានរំលឹកប្រាប់អល់ឡោះបានបន្តទៀតថាហ្វាសាប៊ីហ៊ីហាំឌីរ៉ាប់ប៊ីកាវ៉ាស្តាហ្វិរហ្វាសាប៊ីអោមូហាម៉ាត់អល់ឡោះបានរំលឹកណាចូលអ្នករំលឹកដំកើងដោយការសរសើរចំពោះអល់ឡោះចឹងមានន័យថាពេលដែលអ្នកឯងបានសុខសេចក្តីសុខហើយអ្នកកុំភ្លេចនឹកគិតចំពោះអល់ឡោះហ៊ូស៊ុបហានតាឡាជាម្ចាស់ព្រោះនេះគឺជាបទបញ្ជារបស់អល់ឡោះចឹងបានជាអល់ឡោះរំលឹកកាលនេះនប៊ីយើងក៏បានរំលឹកច្រើនចំពោះអាយតេតនអាយ៉ាត់នេះផងដែរហើយលោកធ្វើឲ្យមើលតែម្ដងចឹងនៅក្នុងអាយ៉ាត់នេះដូច្នេះចូលអ្នកគឺសំដៅទៅលើនប៊ីយើងមូហាម៉ាត់សាឡាមលើកដំកើងដោយការសរសើរចំពោះម្ចាស់របស់អ្នកចឹងមានន័យថាកាលីម៉ាសាប៊ីហយើងថាសូត្រធម៌សរសើរអល់ឡោះជាម្ចាស់អល់ឡោះហើយដ៏មហាស្អាតស្អំអល់ឡោះហើយដ៏មហាគង់គួរជម្រះសម្អាតអល់ឡោះអំពីប្រការអាក្រក់ផ្សេងផ្សេងអញ្ចឹងកណ្ដមីសូត្រសុបហានអល់ឡោះឬក៏អាល់ហាំឌូលីឡាបានប៉ាឡាមួយម៉ាត់អល់សុបហានអល់ឡោះបានប៉ាឡាសតកោះមួយអាល់ហាំឌូលីឡាបានប៉ាឡាសតកោះមួយឃើញទេអញ្ចឹងប្រសិនបើយើងដូរអាការដែលនិយាយច្រើនទៅជាសុបហានអល់ឡោះឬក៏អាល់ហាំឌូលីឡាប៉ាឡាច្រើនមែនទេប៉ុន្តែមនុស្សមានអញ្ចឹងណាចំណាយពេលការនិយាយនឹងច្រើនជាការសូត្រទេសវៈហោឥឡូវបើសិនជាអ្នកខ្លះក៏ចូលចិត្តចាក់គ្នាលេងណាបើចាក់ចង្កេះគ្នាហើយយើងថាយើងកុំភ្ញាក់អីផ្សេងភ្ញាក់សុបហានអល់ឡោះបានបាឡាសតកោះមួយមិនមែនភ្ញាក់អញ្ចឹងណាជួនកាលចាក់ទៅទៅយើងស្អីផ្សេងថាទៅវិញអាហ្នឹងបើសិននិយាយទម្លាប់អាហ្នឹងណាបាឡាច្រើនមែនទេយ៉ាបាឡាចាក់ចង្កេះសុបហានអល់ឡោះដល់ខាងនោះចាក់មកវិញអัลฮัมดุลิลลาห์នៅតែសុបហានអល់ឡោះអัลฮัมดุลิลลาห์มันបានប៉ះឡាចាប៉ុន្តែមានអញ្ចឹងណាដែលអង្គុយប៉ុកមកយ៉ាកអនោះមកយ៉ាចេះចុះចេះចុះទៅវាចូលជារឿងមួយទោះសើទៅវិញអញ្ចឹងប៉ះឡាស្រួលរនណាស់មែនប៉ះឡាមិនអញ្ចឹងប៉ះឡាស្រួលរនណាស់ប៉ុន្តែសួរថាយើងរឬក៏អត់ឥឡូវនេះយើងសង្កេតឃើញថាបើសិនជា
มเนี่ยมเนี่ยเนี่ยอิสลามบอกยังนะกดปรังกากิดตังกากิดตังกาในยีสได้ตังกาปรังในเจสได้บอกกดโดยแต่ยังปรังทุกอิบราฮิมโดยแต่ยังปรังดุนยานี่นะดังท่าสุรเกอร์บอกอัลลอฮ์มรอยเพริ่มมาไงแล้วดุนยานี่เป็นเด็กดักบาลได้เต้าไซต์เต้าโรนอีน่าลุ่ยอย่างไม่พลังประมาณไอ้ประมาณนี่บีกิดนุกิดมรอยเพริ่มมาตอนเราไปสุพรรณล้อช่วยการมาติดเลยตอนบานมาดอกขาดยาเนี่ยคืออันนี้ให้ได้ขาดบ้องนะเราขาดบ้องมีสหบัติเหมือนเนี้ยได้กอดเรียสาบานนะสุพรรณล้อกอดกลมรักได้ดอกบอกกอดกอดเธอไกลไปกาตามไว้ได้มีในขนมสุนนะดอกบอนบีตอนเราเกมเมอร์อาลามัดดอกบอกกอดไปได้กอดได้ต่างหามตอนนั้นได้บอกกอดดอกตรงที่กินเนี่ยโซนสุพรรณล้อทำได้แล้วได้นี่ให้เกียร์อาลามัดหล่อเอาเนี้ยมีนิทาคุณรู้บอกก็เกิดโซนสุพรรณล้อจากใดบอกก็ไปบุหลังถ้าเป็นนู่นจังหวะสถานปิดจึงยิ่งสมเพียรอัลลอฮฺสุพรรณตาจิมจ้าเอาเยื่อสระลังในเปียเป็นยังบอกอัลลอฮฺสุพรรณตาจิมจ้าอัลลอฮฺบ้านมันตัวเตี้ยเดวิสตาลฟิร์ฮูหายโจเนี่ยต้องออกคดีสมกาสันดอกปรนัยสมตัวเพียรอัลลอฮฺพองอัลลอฮฺพระนะพระนบียิ่งให้นบียิ่งสุดแต่ลูกเมนโตเต้อัตเต้ให้อัลลอฮฺนอตพระจังพระแต่เรื่องนบียิ่งมหามาสุสลามวิจิมีเรียนสำหรับรุ่นวันนบีต้องอ๋อจึงมามาหน้ากระดอยไปยังกรมกรมจำได้สมัยยังเฮ้ยทั้งเอสเตอร์ฟรุลล์เอสเตอร์ฟรุลล์เอสเตอร์ฟรุลล์ใบดองนึกเคยมองหน้าท่าจ้อไปยังเหมือนแก้พิซซ่ารับแต่เอสเตอร์ฟรุลล์ดามีนในทายาอัลลอฮ์ลันสมอาบนพองสมที่พิซซ่าทำไมไอ้บุ๋มไอ้แก้พิซซ่านะด่าพิซซ่านั่งตึ้งอย่าอัลลอฮ์มาบนลันพองอย่าอัลลอฮ์มาบนลันพองขยันมาไงเอาบานรับรวยตึ้งอันนั้นไงภาษาขยันนบียืดลูกสมเอสเตอร์ฟรุลล์นั่งรอฮุดดอลมารวยดองนองมาถึงไงให้ลูกอเมนตุกซะไอ้ดอลเยอะเงี้ยเขาเงี้ยเขาอัดเศร้าตัวเองอันนั้นยังถือตัวพี่เอาไว้ได้ในบีเยอะบ้านเปิดอัลลอฮ์บานมันจับเนื้อสระนี้เนื้อตรังบรรทุรบอตรงท่าอินนะฮูกะนะตาวะบะมีในท่าเปิดประกันนะอัลลอฮ์ฮุสุบฮานตะลาตรงที่มาจ้าได้เติร์ดตัวโยกาส้มอภัยตุกเฮ้ยเนี่ยตาวะนะจังอัลลอฮ์จำแต่เติร์ดตัวโยตาวะนี่ปัตตาสัวตะมนุตาวะหรือก็อัดจังเป็นเนื้อแต่ยืนดิดังเขาสมตัวเพื่ออัลลอฮ์สารเพียบกับพ่อให้ตาบัดสมตัวเพื่ออัลลอฮ์หรืออัลเฮ้ยไอ้ล้อท่าก็โน้ตแต่จำเอาแต่สมเอาสมเอามีท่านเด็กละนบีท่าอัลลอฮ์ฮุสุบฮานตะลาตรงเลียบมาได้หรือบอกตรงหนูไปไงดำไปตัวจำตัวตัวยกตาบัดหรือบอกเนี่ยได้เธอเข้าหนูไปยกหายตรงเลียบมาได้หรือบอกตรงหนูไปยกรองจำเนี่ยเธอตาเนี่ยเธอเข้าตาบัดสมตัวเพื่ออัลลอฮ์หนูไปไงจังเป็นโน้ตแต่เกียร์เนี่ยยืดเท้าเข้าหนูไปทั้งไงเอาละจำตัวหนูไปยกยืดเท้าเข้าหนูไปยกเอาละจำตัวหนูไปทั้งไงวิอ้ายอ้ายตรมปนยังไงยังเป็นนู้นแต่มนุษย์เทศได้สักวัดสมรจัดแต่ก็สมตัวเพื่อหล่อปนท้ายยืดตรมีนแหละขั้นนะการสมตัวเพื่อหล่อจังยืดท่าใบยังดังเข้าจมลอยดังยืดสมตัวเพื่อหล่อให้กรมตกเวียนอันดังทีอันนั้นมันหาแต่เนี่ยได้ดังเข้ากรมเลี้ยงทั้งเอาแต่มองไว้ยายดำเก๋จำยุบยังตายยุบสมตัวเหยื่อหรอใส่ล้างมองไว้ยายดำมวยทีนั่นจังเวทเท่าจีบผมบอดมวยให้เจ้าบุญสาบรามยายดำเก๋ไม่เอาดอลเอาหล่อตุกจีบดอลไงเอาดอลมองสมตัวบานยังยังตายยุบจับไปแล้วอะไรเงี้ยอันนี้ทุนนะเอาทุนนะยังยิ่งเมื่อฮะดีนบียิ่งมุฮัมมัดสุสลามโลกบานเหม่งเจ้าในจำนวนมวยทีนในปีได้สหบัตสุทายาเราสู้หรอมีสตรีมันเนี่ยก้อนเนี่ยสมบัติอย่างก้อนเนี่ยบัวก้อนไอ้ต่างก็ปัตย์ก้อนบ่บ่หมดบ่ก้อนนึกว่าไอ้ตกบ้านนี่ยีดามนั่นนี่ยีดามนั่นนู่นเธอบ้านนั่นเธอบ้านนั่นบุ๊กนั่นนู่นเธอนบีทายโจนอร์กามันทอมมาได้ไงอามาลรับต่างอ๋อไอ้ก็รอได้พระนบีเพราะน่ะบูละให้ได้โจนอร์กาจ้านะบ่บ่หมดนั่นไงให้ยังกินมือสมบัติอย่างมาไงมายกยังพรำเปรี้ยอ่ะแล้วทำมาเปรี้ยดำนาทีจ้ะจังยังเมียนเปติกนะสำหรับเธออิบดัดนั่นละเมาจราบมาเส้นยังมันนอมเนี่ยตุบอันนึงเต้เมาออกกาในการในยีดาวคือเธอเพิ่มมาเส้นจราบเชียงการเธออิบดัดมันจังมีจราบเชียงอ๋อจราบเชียงจังหายบ้านเชียงนบีไปเจาะในขนมหัดเดมวยทามแน่นาหายอันนั้นโดยจะถลับโซปราบแน่นาหายถึงนี่ไอ้กอดในปีจุ่มหนักนี่กอดถึงนี่แต่โจสุดเกินตีมวยคือบ่บ่มอดตีปีนึงเรื่องเปียปอนหนึ่งสินะจะบ่บ่มอดนี่เป็นครูธนาเมนอะไรเนี่ยนบีท่านเบอร์ถึงนี่ปีนึงมั้งก็ถึงนี่แต่โจสุดเกินเอาแล้วยังเกิดเมื่อเมธรรมนาเนี่ยจะปีนึงครูธนาเมนปีจุ่มหนักครูธนาเมนเต็มเอาแล้วมือยึดสาบิจารณาต่างๆในมือ
อัลลอฮ์ประกาศมนุษย์ยังเมาแต่เจี๊ยเมียนปีมันยังทนายเมียนปีจะมอของเมียนรุ่นปีได้จะหายได้บ้านมอดประโบมอดเอาเมียนแต่หมุนดาวซาจังอ้อยเยติกมันมนุษย์เมียนเยติกนะเยจ่าเอาให้ประวัติเนี่ยเตะตรงนั่งตมลับไม่ไม่เป็นเมียนตีปัวโยตัดติงปัวกับงานอ่อนเนี่ยไปปัวหกให้มีเมื่อเมื่อกันงานได้นอเซียมเป็นกันบ่ละโกนเป็นยีดูกันงานทั้งโกนยีเธอมูลละหายเขามันได้ติงปวงเทียกับปลาไอ้หอบเทียติงปวงกันงานได้กันงานยีได้กันงานงอกงะละหดนั่นไงบ่ละโกนมอเป็นงอกงะไอ้ยีจะด่าไหมไอ้ยีจะด่ามอยีเธอมูลละหายมอเป็นเขาอย่าก็ยังไปอ่านจังนะไปอ่านจังยังจะได้ฮะคนตายหนึ่งลันทมดังนั้นนักล่าก็ท่าโกนมาฉลาดนักล่าท่าสำหรับเซมเซสมราสรูสมราอีกเยอะนะนั่งสมเดียวลอยพิจังก็มาได้ลันเลือกเลยได้ภาษาหนักลากกันยุ่งเซย์ไงครับอ๋อเต้ยังก็มาเอติกับเซย์เมียนทายยังโฮมนั่งอุติฮอทามเมียนวิจิเป้ดีกว่าเมียนเนี่ยเด็ดลอบโฮมนั่งเต้าทายังยีทายสมราสรูมาดีกว่าโกนคลาวคนไหนยังก็นะบ้านนกขนงเดินแล้วเราเมียนบางไงท่าเต้แต่นั่งไปอายท่ามันเมียนเปียปอนนั่งหุกกลมเต้แต่บ่ยังเอติกับท่าเร่โฮมอ่ะนั่งไงมันโกนมาฉลาดบ่มันโฮบ่นังเตอันนึงอันเวียอัตราเวียนังอย่าอัตราเตอ่าโดยไม่ไม่ทลอบทั้งเปไลนะครับตําลอบตอตอគ្នាมอนะเปไลลสําราเปไลมีផ្ទៃពោះនឹងកូនចៅកូនក្មួយមានផ្ទៃពោះចឹងទៅហូបឆ្នាំនេះឆ្នាំនោះដើម្បីឲ្យសាច់នឹងវាកុំឲ្យវាមានជំងឺអីអានឹងវាអត់ខុសទេឲ្យតែឆ្នាំនឹងហាឡលយកវាអត់ខុសទេហ៎ឡើងសំរំលឹកហាទេមួយដែលនប៊ីយើងមូហាម៉ាត់សឡាមបានដែលនប៊ីបានរំលឹកដល់នប៊ីបានធ្វើផ្ទាល់ជាមួយនឹងអ្វីដែលអល់ឡោះបានបញ្ជាក់នៅក្នុងអាយត់ទី2ដែលថាឲ្យនប៊ីមូហាម៉ាត់សសឡាមសូត្រតស្បៀបានច្រើននោះណានប៊ីយើងមូហាម៉ាត់សសឡាមគឺរាយការណ៍ដល់អ៊ុមមូសលាមាដែលជាប្រពន្ធរបស់គាត់គាត់បាននិយាយថាអានោះនៅក្នុងតបសៀតទេមែនគាត់បាននិយាយថាម៉េចប្រពន្ធរបស់គាត់ថានប៊ីសសឡាមនៅដំណាក់កាលចុងក្រោយរបស់គាត់មានន័យថាអាគិតហ្សាម៉ាន់ទៅនេះមានន័យថានៅពេលដែលអល់ឡោះបញ្ចុះសូរ៉ាស់នេះមកទៀតអាយាដំណាក់កាលចុងក្រោយនៃជីវិតរបស់គាត់គឺនប៊ីអត់ឈរនប៊ីអត់អង្គុយនប៊ីអត់ទៅណាឬក៏មកណាទេលើកលែងតែនប៊ីពេលឈរឬក៏ពេលអង្គុយឬក៏ពេលចេញដំណើរសូត្រសុបហានអល់ឡោះវ៉ាប៊ីហាំឌីអានេះគឺជាដំណើរដែលជីវិតរបស់គាត់ដែលប្រពន្ធរបស់គាត់ប្រាប់ថាគាត់សង្កេតឃើញថានប៊ីនៅពេលដែលលោកចិត្តគេថាពាក្យនឹងបលាំងរបស់គាត់ណាឆ្នាំពាក្យទៅណាគាត់ថានប៊ីអង្គុយក៏សូត្រសុបហានអល់ឡោះវ៉ាប៊ីហាំឌីពេលដែលឡើងឈរនប៊ីសូត្រសុបហានអល់ឡោះវ៉ាប៊ីហាំឌីពេលដើរក៏យ៉ាងមុនចេញដំណើរពេលមកវិញក៏ត្រូវដូចយ៉ាងអស់រហូតដល់ប្រពន្ធនឹងឆ្ងល់ថាយ៉ារ៉ាស៊ូលអល់ឡោះឃើញថារ៉ាស៊ូលអល់ឡោះលោកអត់ចេញដំណើរទៅលោកអត់អង្គុយលោកអត់មកវិញលោកត្រាតែលោកសូត្រសុបហានអល់ឡោះវ៉ាប៊ីហាំឌីនប៊ីយើងមូហាម៉ាត់សុសឡាមបាននិយាយបានមានប្រសាសន៍នៅក្នុងប្រសាសន៍របស់លោកថាអ៊ីននីអ៊ូមីរទូប៊ីសាលីកាព្រោះខ្ញុំនេះត្រូវបានអល់ឡោះប្រើឲ្យធ្វើអញ្ចឹងចឹងនៅក្នុងអាយ៉ាត់កូរ៉ានអល់ឡោះថាហ្វាសាប៊ីបិហាំឌីរ៉ាប៊ីកវ៉ាស្តាហ្វីរអាយ៉ាត់ហ្នឹងឯងដល់អល់ឡោះបញ្ចុះមកហើយសូរ៉ះនេះគឺសូរ៉ះអាចថាសូរ៉ះក្នុងចំណោមសូរ៉ះចុងក្រោយដែលនប៊ីក្រោយពីនឹងមកពូឆ្នាំដែលនប៊ីទៅធ្វើហាជីហើយនេះឆ្នាំទី8ឆ្នាំទី9នប៊ីទៅធ្វើហាជីមកវិញគឺឈឺរហូតដល់ស្លាប់អស់ជីវិតឯនប៊ីរបស់យើងចឹងអានេះហើយដល់អល់ឡោះបានប្រើនប៊ីយើងថានប៊ីថាអល់ឡោះប្រើគាត់បានគាត់ត្រូវតែធ្វើអញ្ចេះខ្លាំងជាងមុនអញ្ចឹងនប៊ីយើងមូហាម៉ាត់សឡាមងើបក៏សូតតេសវីអង្គុយក៏សូតតេសវីយើងគួរតែយកគំរូដល់ល្អនេះយ៉ាពីព្រោះតេសវីមួយបានប៉ាឡាសតកោះមួយមិញសុបហានអល់ឡោះបានប៉ាឡាសតកោះមួយអល់ហាំឌូលីឡាបានប៉ាឡាសតកោះមួយអល់ឡោះអក្បាត់បានប៉ាឡាសតកោះមួយឃើញស្រួលយកប៉ាឡាទេស្រួលមូលហេតុអីពោះមានពេលមួយសាវត្តរបស់នប៊ីយើងគាត់ជាអ្នកដែលគេហៅថាកម្រិតអ្នកដែលជីវភាពខ្សត់ខ្សោយណាគាត់ទៅប្រាប់នប៊ីថាយ៉ារ៉ាស៊ូលឡោះអ្នកមានគេយកប៉ាឡាអស់យ៉ារ៉ាស៊ូលឡោះសម្បែយ៉ាងក៏សម្បែយ៉ាងអ្នកមានសម័យនោះមិនសម័យនេះណាសម័យនប៊ីណាសម្បែយ៉ាងក៏សម្បែយ៉ាងបួសក៏គាត់បួសហ្សាកាត់ក៏មានលុយហ្សាកាត់គេមានលុយស្អីទាំងអស់សតកោះអីផ្សេងៗទៀតលុយគាត់អញ្ចឹងអ្នកដែលជីវភាពខ្វះខាតក៏គិតថាអ្នកមានយកប៉ះឡាអស់ហើយគាត់អត់មានឈ្នាននេះអីទេឈ្នាននេះថាគាត់ចង់តែបានច្រើនចង់និយាយថាប្រឡងបច្ចេកទេសនេះនឹងអ៊ីបរ៉ាត់ចឹងឯងដល់ឥឡូវនប៊ីថាចង់ប្រាប់ឯតាប្រាប់អ្នកទាំងអស់គ្នាឯតាលីគុលលីតស្វីហិនសដកាហ្វរ៉ាល់តស្វីមួយម៉ាត់សដកាមួយ
ลิตุลิตักกบีรตินสอดกะตักกบีอัลลอฮ์ขบัตสอดกะมุยรหัสนะจับฮะเตนบีสุตัสบีสุบฮานอัลลอฮ์อัลฮัมดุลิลลาห์อัลลอฮ์ขบัตก็ละอิลาฮิลลอฮ์ตะฮ์ลิลนะตัสสอดกะมุยจังมีในทางมีไอ้ตัวบ้าไม่เอามีเลยสอดกะสุบฮานอัลลอฮ์บานมุยอัลฮัมดุลิลลาห์บานมุยเฮ้ยเป็นนอตบ้านจังบรรทัดเป็นนอเยือกัดมาทอยอาคาดมาตีนย่อยจำนั้นยี่ก็อัตฟันนั่งได้เห็นไหมฟันนั่งได้อันเจ้ากรมตัวจันแนนเมียนทำได้ก็ถ้วยจ้ะแต่ยืมก็เมียนอากาศได้เจ้าก็ท่าเราอุทธรณ์ธรรมดาเนี่ยเมียนก็ได้อยู่บนลูกตีอันเจ้าเจ้ายืมโยอากาศก็ได้ยังยังแต่สบียเท่ามันซองจมูกน่ะก็เทปาละมันก้านอันนี้กลุ่มรู้คือประลองใช้อิบัตันจังเตยโยเมียนเชียนนี่ไอ้เข้าพินังเตยยืมมือเนี่ยได้นู้นมากาเพื่อได้กอดจังบางปาลาไทม์สุนัขเซ็งเซ็งก็ตัวมุนสุบยังก็ตัวต่อวันเปิดจุ่มต่อวันสุนัขได้นะตอนนั้นนมาดินานี่ที่กึศไห้เนี่ยนมกะมีนกะไลนําไปถือตบาปาลาจ้ะยืนถือไว้ฉันคือประกาศสมบัติอย่างก็สมบัติอย่างนะสมบัติอย่างตรเวสมบัติอย่างตรเวยืนสมบัติอย่าง8รักอาต4สลามวิเตียดไทม์มาเวตรมดอก1ไม่นะซุนนบีลูกถือตะปานนั้นเอปันได้สหบัดคลาสมัยอิหม่ามมาลิกีรอฮูดดอล80รักอาตก็มีได้គេធ្វើនេះដើម្បីអីដើម្បីគេថាដើម្បីឲ្យវាស្មើនឹងអ្នកដែលតវ៉ះនៅមកកានោះគាត់សម្រាប់យ៉ាងពីរកាតក៏ដើរតវ៉ះមកជុំប៉ះឡាវផ្សេងទៀតដល់អញ្ចឹងនៅម៉ាទីណាស់មានកន្លែងណាតវ៉ះអញ្ចឹងគាត់ថាអត់ទេអញ្ចឹងបកើនសម្រាប់សុណាត់ពុទ្ធនបីថាសម្រាប់យ៉ាងយប់សាឡាទុលឡៃលីមសនាមសនាសម្រាប់យ៉ាងយប់គឺពីរកាតឲ្យស្លាមពីរកាតឲ្យស្លាមពីរកាតនបីអត់មានកំណត់ចំនួនទេអញ្ចឹងគេគិតរួចតែចំណុចណាដែលមាននៅក្នុងសុណាត់ហើយអាចធ្វើទៅបានប៉ះឡាចាគេប្រឡងបច្ចេកទេសនឹងហើយដល់យើងអត់ចឹងណាអង្គុយមើលอันนี้เมียนนึงมาวินาลุยเลยเนี่ยจับเราไว้นะส่งเบลล์ล้อไอ้เลี้ยงนะไปเต้ายิ่งจังไปเต้ายิ่งจังมันดูยิ่งจังไอ้ยิ่งจำไรไอ้จูบเบอร์เซนจะกอดเมียนยืมเหมือนทู่กอดเมียนก็มันใจใจมันจังไอ้จูบเบอร์ครอถึงเอาคนนี้นะช่วยนะเอาไอ้เมียนส่งจ้าส่งเบลล์ล้อไอ้เมียนจังเอาอันนั้นไอ้เบอร์เคยก็ส่งเบลล์ล้อไอ้พระเดชเดียกอดเต้าบ่มารู้บ้านเธอใจตั้งเอาเนี่ยสรุปแล้วยะปนอัดจังเลยอัดสมัยนบีอัดเตะประลองไปเจอเดือดเถื่อทวีอิบาดะห์จุบอัลลอฮฺซุบฮานะฮูวะตะอาลา